안녕하세요. 날씨용 김정현입니다. 오늘과 내일 서해상에는 안개가 짙게 끼는 곳이 있겠습니다. 항해나 조업하는 선박은 주의하시기 바랍니다. 바다의 물결은 전해상에서 0.5에서 2m로 일겠습니다. 그럼 자세한 바다 날씨를 보겠습니다. 오늘 오전에는 전해상에 대체로 구름만 조금 지나겠습니다. 바다의 물결은 0.5에서 2m로 일겠습니다. 오늘 오후에도 구름 조금 지나는 가운데 대체로 맑겠습니다. 바다의 물결은 0.5에서 2m로 일겠습니다. 내일 오전에도 구름만 조금 지나는 날씨가 이어지겠고요. 물결은 0.5에서 2m로 비교적 잔잔하겠습니다. 내일 오후에도 구름만 조금 지나면서 맑겠습니다. 물결은 0.5에서 2m로 일겠습니다. 다음은 제주 앞바다의 날씨입니다. 오늘 오전에는 구름 조금 지나겠습니다. 물결은 0.5에서 1m로 일겠습니다. 오늘 오후에도 구름 조금 지나겠습니다. 바다의 물결은 0.5에서 1m로 잔잔하겠습니다. 내일 오전에도 구름 조금 지나겠고요. 물결은 0.5에서 1m로 일겠습니다. 내일 오후에도 구름만 조금 지나는 가운데 맑겠고 물결은 0.5에서 1m로 일겠습니다. 4월 26일부터 5월 3일까지 제주도 해상 10일 날씨입니다. 기압골의 영향으로 28일 오전과 5월 3일은 비가 오겠고요. 그 밖의 날은 구름만 조금 지나겠습니다. 바다의 물결은 0.5에서 3m로 일겠습니다. 해상 날씨였습니다. 해상 날씨였습니다. 한글자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.